ప్రపంచానికి అవసరమైన ఔషధాల్లో 3వ వంతు భారత్లోనే తయారవుతున్నాయి. వర్తమాన దేశాల ఔషధ అవసరాల్లో ఎక్కువ భాగాన్ని తీరుస్తున్నది మన దేశమే. కానీ మొన్న గాంబియా, నేడు ఉజ్బెకిస్తాన్ మన దేశ ఔషధ సంస్థల విశ్వసనీయతను ప్రశ్నించాయి. భారతదేశ దగ్గు సిరప్ తాగటం వల్ల 18 మంది చిన్నారులు చనిపోయినట్లు ఉజ్బెకిస్తాన్ తాజాగా ప్రకటించింది. గాంబియా ఉదంతం వెలుగు చూసిన వారాల వ్యవధిలోనే తాజా పరిణామాలు చోటు చేసుకోవటం ఇబ్బందికర పరిణామమే. నోయిడాలోని మారియన్ బయోటెక్ కంపెనీ డాక్-1 మ్యాక్స్ దగ్గర దగ్గు సిరప్ తయారు చేస్తోంది. ఒక బ్యాచ్ మందుల్లో విషతుల్యమైన ఇథిలిన్ గ్లైకోల్ను ప్రాథమిక పరీక్షలో గుర్తించినట్లు ఉజ్బెకిస్తాన్ ఆరోగ్య శాఖ ప్రకటించింది. వైద్యుల చిట్టి లేకుండానే ఆ మందులను చిన్నారులకు ఇచ్చినట్లు కూడా తెలిపింది. పిల్లలకు ఇవ్వాల్సిన మోతాదు కన్నా ఎక్కువగా ఇచ్చినట్లు అనుమానిస్తున్నారు. అయితే వారు ఎప్పుడు మరణించారన్న అంశాన్ని స్పష్టంగా పేర్కొనలేదు. ఈ అంశంపై ఉజ్బెక్ అధికారులు తమ దేశంతో 2 రోజులుగా మాట్లాడుతున్నట్లుగా తెలుస్తోంది. ఉజ్బెకిస్తాన్ ఆరోపణలపై కేంద్రం తక్షణమే రంగంలోకి దిగింది. నోయిడాలోని మారియన్ బయోటెక్ కంపెనీలో తనిఖీలు చేశారు. దగ్గు సిరప్ నమూనాల్ని చండీగఢ్లోని రీజనల్ డ్రగ్స్ టెస్టింగ్ ల్యాబొరేటరీకి పంపినట్లు భారత ప్రభుత్వం ప్రకటించింది. ఆ సంస్థ తయారు చేస్తున్న డాక్-1 మ్యాక్స్ టాబ్లెట్లు, సిరప్ను ఉజ్బెకిస్తాన్లో 2012 నుంచి విక్రయిస్తున్నారు. ఈ విషయాన్ని ఆ దేశమే స్వయంగా తన ప్రకటనలో పేర్కొంది. మారియన్ బయోటెక్ ఆసియా దేశాలతో పాటు మధ్య లాటిన్ అమెరికాలో, ఆఫ్రికా దేశాల్లో తన ప్రోడక్ట్లను విక్రయిస్తోంది. Look, we've seen media reports of this in this regard, of this unfortunate deaths of, I think, 18 children, as far as we see from the media reports. They appear to have taken place over a period of about 2 months, as per Uzbek authorities. We also understand that the Uzbek authorities are investigating this case, including whether there's a possible link with the cough syrup allegedly manufactured in India. We have also seen the press release that was issued by the Ministry of, I think, Health a little while ago. Uzbek authorities have not formally taken up the matter with us. Nevertheless, our embassy has contacted the Uzbek side and is seeking further details of their own investigation. And of course, we understand that legal action has been initiated by the Uzbek authorities against some people, including the local representative of the company there. And in that context, of course, we are extending necessary consular assistance to those individuals or individuals. And of course, I could just reiterate what the Health Ministry has put out a little while ago, which was that they have, been in contact between the drug regulators in Uzbekistan and here. And I understand inspection of the facilities of this company in Noida was being carried out as per protocol. And that I know they are looking into it. అటు తాజా ఆరోపణలు ఎలా ఉన్నా గాంబియా ఉదంతంలో ఆరోపణలు పూర్తి అవాస్తవాలేనని తేలింది. 5 ఏళ్లలోపు చిన్నారులో కిడ్నీ వైఫల్య మరణాలు సంభవిస్తున్నట్లు 6 నెలల క్రితం పశ్చిమాఫ్రికా దేశం గాంబియా గుర్తించింది. ఇలా మృతి చెందిన వారి సంఖ్య 69 అని కూడా ప్రకటించింది. అయితే భారత్కు చెందిన మెయిడ్ ఇన్ ఫార్మాస్యూటికల్స్ మందులే ఆ మరణాలకు కారణమంటూ ప్రపంచ ఆరోగ్య సంస్థ మిగిలిన దేశాలను అప్పట్లో అప్రమత్తం చేసింది. అక్టోబర్లో ఇది మీడియాలో రాగా కేంద్రం వెంటనే చర్యలు తీసుకుంది. ఆ సంస్థ ఉత్పత్తిని నిలుపుదల చేసి శాంపిళ్లను పరీక్షించింది. మేడ్ ఇన్ సంస్థ తయారు చేసిన 4 సిరప్లు నాణ్యతా ప్రమాణాల రీత్యా బేషుగ్గా ఉన్నాయని, విషతుల్యం కావటానికి అవకాశమే లేదని ప్రభుత్వ ల్యాబొరేటరీ పరీక్షలు ధృవీకరించాయి. ఈ మేరకు ఈ నెల 13న భారత డ్రగ్స్ కంట్రోలర్ జనరల్ ప్రపంచ ఆరోగ్య సంస్థకు లేఖ కూడా రాసింది.
हुई है वो क्योंकि जो हमने न्यूज में देखा है, जो है ना, जो मीडिया में आया है, वो एक ही डॉक्टर से उसके बीच जो है एक ही डॉक्टर के अंदर है, वो बस इसकी हैसियत है। अभी कुछ कह नहीं सकते जो इस पर जो है क्या मैटर्स है, हमारे दवा की वजह से है या और कोई इश्यूज है। मतलब कल पार्लियामेंट में भी हाँ डेफिनेटली जो है गवर्नमेंट इस पर इंक्वायरी कर रही है, जो रिपोर्ट सामने आएगी जो हम कोऑपरेट कर रहे हैं, हमारी तरफ से कोई प्रॉब्लम नहीं है। मतलब कितने साल से दवाई वहाँ पर आपको बेच रहे थे और अब करीब 10 साल से ऊपर है, मोर देन 10 ईयर्स है। एक बात ये भी सामने आ रही है कि लास्ट ईयर भी जाम्बिया में भी कुछ आपकी दवाई हमारी हमें कोई प्रॉब्लम नहीं है, हमारी कंपनी का काम है। सैंपलिंग आपके यहाँ से उठाई गई है? हाँ जी, गवर्नमेंट कर रही है, इस पर इंक्वायरी कर रही है, प्रोसेस में है। सैंपलिंग ली गई है यहाँ से दोबारा से? तो अभी क्या स्टॉक सारा उन्होंने फ्रीज कर दिया है या आपने? अभी गवर्नमेंट जो है वो कर रही है, रिपोर्ट आने के बाद जो हुई वेटिंग है रिपोर्ट।